계산력 층간소음 민사 대응. 층간소음 문제는 현대 사회에서 많은 사람들에게 큰 스트레스와 불편을 초래하고 있습니다. 이에 대해 민사적 대응을 고려하신다면 우선적으로 소음의 정도와 발생 시간 등을 정확히 기록하는 것이 중요합니다. 증거가 될 수 있는 녹음 파일, 소음 측정 자료, 피해 상황을 사진으로 남기는 등의 방법이 도움이 될 수 있습니다. 또한 소음 발생자를 상대로 먼저 합리적인 대화를 시도하여 문제를 해결하려는 노력이 필요합니다. 만약 이러한 노력에도 불구하고 상황이 개선되지 않는다면 민사소송을 통해 손해배상을 청구할 수 있습니다. 민사소송에서는 피해 사실을 입증하는 것이 핵심이므로 전문가의 조언을 받으며 체계적인 증거 수집이 필요합니다. 법적인 절차를 시작하기 전에 미리 조정 절차를 거쳐 분쟁을 해결하려는 시도도 권장됩니다. 이 과정에서 변호사와 상의하여 자신의 권리를 보호하고 적절한 방법으로 대응하는 것이 중요합니다. 법적 대응을 고려할 때는 관련 법규를 충분히 이해하고 소음이 사회적 기준을 초과하는 정도인지 일상적인 생활에 지장을 초래하는지 등을 점검해야 하며 이를 바탕으로 소송을 진행하시면 됩니다.